大家好，歡迎嚟到師奶仔賽馬頻道，我係師奶仔。嚟緊星期六7月3號，沙田有11場草地同泥地嘅黃昏賽馬賽事，第一場會喺下晝4點開跑。而家即刻同大家講下我每場嘅初選心水。第一場呢場係新馬賽1200米草地賽事，初步我揀咗呢5隻馬。第一匹係大衛希斯配艾杜拿嘅1號星球勇士，第二匹係姚本輝配艾少禮嘅8號永福，第三匹係呂健威配布浩榮嘅2號全能勇士，第四匹係告東尼配鍾野禮嘅9號量子猴王，第五匹係呂健威配周俊樂嘅3號禪聖閃亮。第二場5班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係方嘉柏配莫雷拉嘅5號朗日雪峰，第二匹係貴福特配希威森嘅7號藍雀爺，第三匹係賀賢配布文嘅2號爭王，第四匹係蔡約翰配布浩榮嘅9號魅力之福，第五匹係韋達配巴道嘅10號紅黃繽紛。第三場5班1200米泥地賽事，初步我揀咗呢5隻馬。第一匹係告東尼配艾少禮嘅12號爆熱，第二匹係大衛希斯配潘頓嘅8號起行，第三匹係方嘉柏配莫雷拉嘅1號日日獎，第四匹係蔡約翰配布文嘅3號魅力星，第五匹係文家良配黃寶妮嘅4號機械騎士。第四場2班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係姚本輝配潘頓嘅4號扶搖世勁，第二匹係呂健威配楊明倫嘅5號輕馳千里，第三匹係方嘉柏配莫雷拉嘅1號信心星，第四匹係蔡約翰配布文嘅3號勁進輝煌，第五匹係貴福特配田泰安嘅7號開心福區。第五場4班1400米草地賽事，初步我揀咗呢5隻馬。第一匹係方嘉柏配莫雷拉嘅8號有情有義，第二匹係毛偉傑配蔡明兆嘅2號和光同塵，第三匹係賀賢配潘頓嘅13號飛躍成就，第四匹係黎超星配布文嘅4號卓越善風，第五匹係文家良配黃寶妮嘅1號機械之星。第六場4班1200米泥地賽事，初步我揀咗呢5隻馬。第一匹係貴福特配田泰安嘅2號伶俐標區，第二匹係賀賢配艾少禮嘅4號金玉良言，第三匹係大衛希斯配艾杜拿嘅7號智力之城，第四匹係方嘉柏配莫雷拉嘅1號威利非凡，第五匹係葉楚航配布文嘅3號贏得自然。第七場4班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係沈集成配潘頓嘅6號老鼠班，第二匹係羅富全配梁家俊嘅1號日出東方，第三匹係呂健威配布浩榮嘅4號開心孖寶，第四匹係賀賢配奧爾文嘅8號善博，第五匹係伍鵬志配艾少禮嘅5號添開心。第八場4班1800米草地賽事，初步我揀咗呢5隻馬。第一匹係蘇偉賢配莫雷拉嘅9號風起雲湧，第二匹係羅富全配田泰安嘅2號紅衣醒目，第三匹係毛偉傑配巴道嘅10號天蓬貓，第四匹係告東尼配黃寶妮嘅14號進城區，第五匹係沈集成配潘頓嘅12號宏圖大展。第九場4班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係姚本輝配潘頓嘅3號利高八斗，第二匹係蔡約翰配布文嘅2號巧眼光，第三匹係伍鵬志配艾少禮嘅5號應龍飛影，第四匹係蘇偉賢配奧爾文嘅4號馬寶寶，第五匹係貴福特配田泰安嘅1號鼓浪好友。第十場3班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係呂健威配潘頓嘅6號巴閉精，第二匹係方嘉柏配莫雷拉嘅1號精彩進帳，第三匹係蔡約翰配艾少禮嘅12號辣得準，第四匹係廖康銘配霍宏星嘅2號預跑得，第五匹係黎超星配奧爾文嘅5號赤海。第11場3班1400米草地賽事，初步我揀咗呢5隻馬。第一匹係姚本輝配周俊樂嘅1號超輕鬆，第二匹
係方嘉柏配莫雷拉嘅11號正本堂森，第3匹係蔡約翰配布文嘅5號安泰，第4匹係尤達榮配艾少禮嘅3號粵港之區，第5匹係葉楚航配巴道嘅8號亨企。好啦，又嚟到尾聲啦，首先多謝大家收聽支持。我師奶仔每個賽馬日前都會同各位街坊見2次面，第一次係排位日未出賠率嘅時候揾4至5隻範圍馬，第2次就係賽前1日揀1隻馬膽3隻配腳同2匹喺當時仲係大過10賠嘅冷馬俾大家參考下，所以2條片都唔好錯過。喺度再次多謝晒各位街坊撐場，我師奶仔祝大家每日都開開心心，工作順順利利，最緊要身體健康。如果大家中意師奶仔嘅頻道 ，like 一 like，share 俾你一齊玩馬嘅 friend， 開心 share， 未撳掣嘅快啲 subscribe， 下次跑馬仔第一時間通知你。下次見，拜拜。